구출하자. 모여 손에 손잡고 외쳐 대한민국아, 자유 민주주의 구출하자. 대한민국아, 모여 손에 손잡고 외쳐 대한민국아, 자유 민주주의 구출하자. 대한민국아. 서울시가 이래서 되겠습니까? 박원순을 몰아내자! 조사파에 부역하는 박원순을 몰아내자! 가짜평화 위장사기가 문재인을 몰아내자! 조사파에 부역하는 박원순을 몰아내자! 자, 서울시청 앞에 혜택이 없는 종전선언 평화협정 절대 반대한다! 조선파에 무역하는 박원순을 몰아낸다! 문재인의 사진이 걸려 있습니다. 친국좌파 독재정권 문재인을 몰아내자! 대한민국을 통째로 국에 팔아넘긴 문재인을 몰아내자! 한미동맹 강화하여 김정은을 몰아내자! 대한애국당과 함께 친국좌파 문재인을 몰아내자! 마지막 길로 가자. 고통의 판단을 보자. 동지들이여, 우리가 한국을 이긴다. 손에 손을 잡고 외쳐라 대한민국아, 동지여 모여라. 힘넘쳐 대한민국아, 승리의 함성을 함께 외쳐라. 찬란한 대한민국, 빛나는 대한민국, 자유민주주의 구출하자. 모여 손에 손잡고 외쳐라 대한민국아, 자유민주주의 구출하자. 대한민국아, 모여 손에 손잡고 외쳐라 대한민국아,
북한 대변인 문재인을 몰아내자! IMF 이후 최악의 고용난, 일자리 없어 못 살겠다, 문재인을 몰아내자! 국민 민생은 나 몰라라, 머릿속엔 온통 북한 생각, 문재인을 몰아내자! 여론 조작으로 국민을 속일 수 있다고 착각하는 달병과 사기꾼 문재인을 몰아내자! 나라 떠나서 왕따 외교 추락하는 대한민국의 국격 문재인을 몰아내자! 경제 참사! 마지막 길로 가자! 보통의 칼날을 보자! 공기들이여! 두려워라! 우리가 반드시 이긴다! 손에 손을 잡고 외쳐라 대한민국 난 동지여 모여라 힘만찬 대한민국 승리의 함성을 함께 외쳐라 찬란한 대한민국 빛나는 대한민국 자유민주주의 구출하자 모여 손에 손잡고 외쳐라 대한애국가 자유민주주의 구출하자 대한애국가 모여 손에 손잡고 외쳐라 대한애국가
주주기 구출하자. 우리의 손에 손잡고 외쳐라 대한민국아. 자유민주주의 구출하자. 대한민국아. 우리의 손에 손잡고 외쳐라 대한민국아. 자유민주주의 구출하자. 대한민국아. 대한민국 동지 여러분, 앞쪽으로 바짝 당겨주시기 바랍니다. 앞쪽으로 바짝 당겨서 가장 매운 인도를 보여주시기 바랍니다. 평화라는 예쁜 말 뒤에 숨은 추악한 적파야요 평화 사기꾼 문재인을 몰아내자. 입만 열면 북한 변호 문재인을 몰아내자. 전국 중심에서 국가보안법 철폐를 외치는 여당 대표 이해찬을 몰아내자. 나라를 팔아먹는 외국 정치인들 즉각 몰아내자. IMF 이후 최악의 고용난, 일자리 없어 못 살겠다 문재인을 몰아내자. 국민 민생은 나 몰라라. 북한 주민이 아닌 김정만 생각하는 문재인을 몰아내자. 경제 참사, 외교 참사, 사법 참사, 교육 참사, 언론 참사, 참사 보루 문재인은 즉각 퇴진하라. 애국 동지 여러분, 반대편 인도에 힘차게 태극기를 흔들고 있는 동지들께 환호의 함성 질러주시기 바랍니다. 깃발들은 차선 쪽으로 모여주시기 바랍니다. 깃발을 모두 차선으로 모여주시기 바랍니다. 희망찬 대한애국가 승리의 함성을 함께 외쳐라. 찬란한 대한민국, 빛나는 대한민국, 자유민주주의 구출하자. 이호차민 후속 차량을 인도쪽으로 배치해주시기 바랍니다. 후속 차량을 인도쪽으로 배치해주시기 바랍니다. 우리의 손에 손잡고 외쳐라 대한민국아. 자유민주주의 구출하라. 대한민국아. 잠시 꺼주세요. 2호차 및 후속 차량들은 인도 쪽으로 당겨주시기 바랍니다. 인도 쪽에 배치해주시면
감사하겠습니다. 후속 차량들 인도 쪽으로 당겨주시고 뒤에 오는 태극기 애국 국민들 행렬의 앞쪽으로 바짝 당겨올 수 있도록 차량들은 인도 쪽으로 배치해 주시기 바랍니다. 서울역에서 방금 출발했습니다. 저희가 조금 기다려줄 필요가 있습니다. 후속 태극기 애국 국민들 당겨올 수 있도록 차량들을 인도 쪽으로 배치해 주시기 바랍니다. 뒤에 따라오는 애국 국민들, 태극기 애국 공주님들 앞쪽으로 바짝 당겨주시기 바랍니다. 노래 계속 주십시오. 마지막 길로 가자. 보통의 나라의 도전. 공기들이여 불러라. 우리가 한국을 믿는다. 승리의 함성을 함께 외쳐라. 찬란한 대한민국, 빛나는 대한민국, 자유민주주의 공천하자. 오연한 손에 손잡고 외쳐라 대한민국아. 자유민주주의 공천하자. 대한민국아. 오연한 손에 손잡고 외쳐라 대한민국아. 자유민주주의 공천하자. 대한민국아. 외국 국민 여러분, 우리는 주사파 문재인한테 완전히 속았습니다. 대한민국을 팔아넘기는 문재인은 도저히 용서할 수가 없습니다. 주사파 정권, 좌파 독재 정권, 문재인을 몰아내자! 대한민국의 경제를 거덜내고 청년 일자리를 거덜내는 문재인 정권 몰아내자! 19개월 동안 재판받고 있는 박근혜 대통령은 뇌물 한 푼 받은 것이 형사입니다. 죄 없는 박근혜 대통령을 구출하자! 외국 국민들이여, 새로운 진실과 정의를 위하여 태극기의 깃발 아래 다 함께 투쟁하자! 동기들이여, 비겁하지 않고 당당한 새로운 우파정당 견성을 위하여 다 함께 투쟁하자! 동기들 준비됐습니까? 준비됐습니까? 마지막 길로 가자! 고통의 갈란에 서자! 동기들이여, 두려워 마라! 우리가 반드시 이긴다! 가자!
모여라 힘남찬 대한의 목상 승리의 함성을 함께 외쳐라 찬란한 대한민국 빛나는 대한민국 자유민주주의 구축하자 새끼야, 법적 근거를 잡아. 왜 사람을 들고 지랄해, 그 새끼야. 내가 이리로 가든 네가 무슨 상관이야, 이 새끼야. 이거 무슨 상관? 법적 근거를 잡아. 진짜. 새끼가 진짜 만천자.
무슨 소리를 내고 있는지 이제는 좀 귀 기울여 주시길 바랍니다. 자유 대한민국 계속 일어나도록 축구르자. 참소리 하이든. 우리나라 원가가 됐다. 공산화 99.9. 이제 그거 두 가지만 남았다. 우리나라 나라가 잘 되려고 어르신들 말씀 들으셔야 돼요. 나 새끼들은 어르신들 말 들으셔야 돼요. 여전제로 고발당한 문재인 참사자. 우리가 대한민국을 다 망치고 있다. 당장은 내려와라. 참소리 고생 많습니다. 겨울 지나면 시가 경제가 싹 나가서 공격받고 있어요. 참소리.
강적 대통령은 문과 국으로 걸어 좌파도 시작하면은 전국 좌파도 국으로 걸어. 삼촌이 화이팅! 많이 나와요. 많이 나와요. 알만큼 알지 않나 이제? 못 빠졌다. 당장과 동일 심장이 터질 것 같지 않습니까 여러분? 죄 없는 대통령을 완전 비즈니스에서 변호를 나는 왜 나쁜 새끼라 저거. 이 저런 자연식이 보이셔 임마. 나이 들마. 야 저런 자연식이야. 야 이거 누가 뭐한다 이 자식아 이거. 애들한테 웃기면 안 되지.
문재인! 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 박근혜! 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 무선 배터리가 다 나간 것 같습니다. 안녕하세요. 세월호 노란국민 여러분. 저는 대학교 1학년, 중학교 3학년 두 아들내미를 키우고 있는 엄마입니다. 세월호 7시간 파헤치느라 수고하시는 노란국민 여러분, 제가 이 광화문을 지날 때마다 꼭 한마디, 꼭 하나는 물어보고 싶은 간절한 질문사항이 하나 있습니다. 부모는 자식이 죽으면 가슴에 평생 묻고 살아가는 게 맞습니다. 하물며 내 자식이 그렇게 소중하면 남의 자식도 소중하게 키워야 이 사회가 더 발전하고 더 좋은 사회가 된다고, 저 역시 그런 교육을 받았고 저 아이들에게 똑같은 얘기를 하고 있습니다. 세월호 노란국민 여러분, 여러분이 탐하시는 건 돈입니까? 아니면 세월호 7시간에 대한 해명입니까? 아니면 죽은 자식에 대한 원망을 한 사람에게 하고 있습니까? 나라에 하고 있습니까? 저는 세월호 사건 이후에 뉴스 보면서 그 앞에서 많은 눈물을 흘렸습니다. 제 자식도 수학여행을 가고 체험학습을 가고 현장학습을 갈 것이기 때문입니다. 내 배 아파서 낳은 아이, 아침이면 눈인사하고 엄마 아빠 학교 다녀오겠습니다 하고 갔을 아이들이 다시는 못 보는 상태가 되면 저 역시도 반미치광이가 되리라 상상합니다. 하지만 세월호 뉴스를 계속 접하면서 요구 조건만 수십 개, 그런데 그 꽃다운 나이에 죽음을 맞이한 그 아이들을 위한 행동은 그 어떤 어른 하나 하지 않았습니다. 1억짜리
구슬하고 나라를 원망하고 사고사를 한 사람에게 마녀사냥하듯이 지워서 밝혀내려고만 하지. 제가 제일 감동스럽게 보았던 건 한 아이의 아버지였습니다.